인생의 길에서 우리는 때로 지치고 힘들 때가 있다. 그럴 때마다 스스로를 돌아보고 새로운 희망을 찾기 위한 길을 모색해야 한다. 고난 속에서도 평안을 찾고 작은 것에서 기쁨을 발견하며 자신을 사랑하고 현재에 충실하라는 그의 가르침은 우리의 삶에 큰 변화를 가져올 수 있다. 이러한 가르침을 통해 우리는 지친 인생을 새롭게 바라보고 더 나은 길로 나아갈 수 있다. 삶의 목적을 찾아라. 목적 없는 삶은 표류하는 배와 같다. 당신의 인생에서 목적이란 무엇인가 생각해 본 적이 있는가? 목적 없는 삶은 표류하는 배와 같다 했다. 배가 항해할 때 목적지가 없다면 바람과 파도에 휘둘리며 어느 방향으로든 흘러갈 뿐이다. 목적지가 있는 배는 나침반을 따라 정확한 방향으로 나아가고 어떤 폭풍우가 닥쳐도 길을 잃지 않는다. 우리의 삶도 그렇다. 목적이 없는 삶은 이리저리 흔들리며 방황하고, 목적이 있는 삶은 어떠한 어려움 속에서도 방향을 잃지 않고 앞으로 나아간다. 당신의 삶에서 목적을 찾는 것은 먼 여정을 떠나는 것과 같다. 바람의 방향과 물결의 흐름을 이해하고 별을 따라 길을 찾는 것이다. 목적이 있는 삶은 그 여정 속에서 의미를 찾고 그 의미를 통해 더욱 단단해진다. 어느 마을에나 자신만의 목적을 가지고 사는 이들이 있다. 그들은 매일 아침 일어나면서부터 그 목적을 되새기고 하루하루를 그 목적을 위해 살아간다. 한 마을의 어부는 매일 바다에 나가 고기를 잡지만 그의 진정한 목적은 가족을 위한 사랑이다. 또 다른 이는 매일 밭을 갈지만 그의 목적은 돼지와 하나가 되는 삶이다. 이러한 목적들은 그들의 삶을 풍요롭게 하고 힘든 순간에도 버티게 하는 힘이 된다. 목적을 찾기 위해서는 자신을 깊이 들여다보는 시간이 필요하다. 당신의 내면에는 무엇이 당신을 움직이게 하는지, 어떤 일에 가장 큰 열정을 느끼는지 탐구해야 한다. 때로는 과거의 경험이 힌트를 줄 수 있다. 어린 시절 즐겼던 일이든 가장 행복했던 순간이든 그 속에 당신의 목적이 숨어 있을지 모른다. 예를 들어 자연 속에서 평화를 느꼈다면 그 자연과 함께하는 삶이 당신의 목적일 수 있다. 또는 사람들과 나누는 대화 속에서 기쁨을 느낀다면 사람을 돕고 이끄는 일이 당신의 목적일 수 있다. 또한 목적을 찾는 과정에서 실패를 두려워하지 말아야 한다. 실패는 목적을 향한 여정의 일부일 뿐이다. 오히려 실패를 통해 무엇이 진정으로 중요한지 깨달을 수 있다. 어떤 이는 여러 번의 실패를 겪은 후에야 자신의 진정한 목적을 찾았다고 한다. 그 과정에서 얻은 교훈과 경험은 그를 더욱 강하게 만들었고 결국 그의 목적을 이루는데 큰 도움이 되었다. 당신의 삶에 목적을 부여하는 것은 곧 당신의 삶에 의미를 부여하는 것이다. 목적이 있는 삶은 매 순간을 소중하게 만들고 그 순간들이 모여 풍성한 삶을 이루게 한다. 우리의 삶은 결코 쉬운 여정이 아니지만 그 여정 속에서 목적을 찾고 그 목적을 위해 살아가는 것이야말로 진정한 행복을 찾는 길이다. 바람과 파도를 두려워하지 말고 당신의 마음속 나침반을 따라 목적을 찾아 나아가라. 그러면 당신의 삶은 어느 순간 고요한 항구에 도착하게 될 것이다. 고난은 피할 수 없는 법이다. 그러나 그 고난을 어떻게 받아들이느냐가 중요한 것이다. 우리 삶에서 고난은 돌풍처럼 갑자기 찾아오기도 하고 서서히 다가오기도 한다. 고난은 우리의 마음을 시험하고 때로는 깊은 절망에 빠뜨린다. 그러나 그 고난을 어떻게 받아들이느냐에 따라 우리의 삶은 큰 변화를 맞이할 수 있다. 한 농부가 있었다. 그는 오랜 시간 동안 자신의 밭을 가꾸며 평화로운 삶을 살았다. 어느 날 갑작스런 폭우로 인해 그의 밭이 물에 잠겼고 수확을 앞둔 작물들은 모두 망가졌다. 농부는 깊은 절망에 빠졌으나 이내 마음을 가다듬고 다시 일어섰다. 그는 물러서지 않고 새롭게 밭을 일구고 새로운 작물을 심었다. 그의 노력은 헛되지 않았고 그는 다음 해에 더 많은 수확을 거두었다. 고난을 맞닥뜨렸을 때 농부는 그것을 받아들이고 극복하는 방법을 찾았다. 고난은 피할 수 없지만 그것을 어떻게 대하느냐가 중요하다. 고난을 받아들인다는 것은 단순히 그것을 견디는 것이 아니다. 그것을 자신의 삶의 일부로 받아들이고 그 속에서 교훈을 찾는 것이다.
한 예술가는 작품을 완성하기 위해 수많은 실패를 겪었다. 그림이 마음에 들지 않아 수십 번이나 지우고 다시 그리기를 반복했다. 그러나 그는 포기하지 않고 실패를 통해 더욱 나은 작품을 만들어냈다. 그의 작품은 결국 많은 사람들의 찬사를 받았다. 고난을 통해 성장하고 더 나은 자신을 만들어가는 과정이 중요한 것이다. 우리 주변에도 고난을 받아들이고 극복해낸 사람들이 있다. 그들은 고난 속에서 좌절하지 않고 오히려 그 속에서 힘을 찾았다. 한 마을에 살던 한 여인은 큰 병에 걸려 몸이 불편해졌다. 그러나 그녀는 그 병을 자신의 운명으로 받아들이고 오히려 더 많은 사람들에게 도움을 주기 위해 노력했다. 그녀는 자신의 경험을 통해 다른 이들에게 희망을 전하고 많은 사람들에게 용기를 주었다. 고난을 받아들인다는 것은 자신의 약함을 인정하는 것이기도 하다. 우리는 모두 완벽하지 않으며 때로는 고난 앞에서 무력함을 느낄 수 있다. 그러나 그 약함을 인정하고 그것을 극복하기 위한 방법을 찾는 것이 중요하다. 한 젊은이는 큰 실패를 경험한 후 자신이 잘못된 길을 걷고 있음을 깨달았다. 그는 자신의 약점을 인정하고 새로운 길을 찾아 나섰다. 그 결과 그는 더욱 강해지고 더 큰 성취를 이루었다. 고난은 우리를 시험하지만 그 시험을 통해 우리는 더욱 강해질 수 있다. 고난을 받아들이고 그것을 극복하는 과정에서 우리는 진정한 자신을 발견할 수 있다. 당신의 삶에 고난이 찾아왔을 때 그것을 두려워하지 말고 오히려 그것을 통해 성장할 기회로 삼아라. 고난은 피할 수 없지만 그것을 어떻게 받아들이느냐에 따라 우리의 삶은 더욱 풍요로워질 수 있다. 고난을 받아들이고 그 속에서 새로운 희망을 찾는 당신의 모습을 기대한다. 현재에 충실하라. 과거에 얽매이지 말고 미래를 두려워하지 말라. 우리의 삶은 종종 과거의 후회와 미래의 불안에 얽매여 현재를 잊고 살아간다. 그러나 진정한 삶의 가치는 지금 이 순간에 있다. 한 어부가 있었다. 그는 어린 시절 아버지에게 배운 어로 기술을 바탕으로 바다에서 생계를 이어갔다. 어느 날 거대한 폭풍에 휘말려 그의 배가 전복되었고 그는 간신히 목숨을 건졌다. 그 후로 그는 매번 바다에 나갈 때마다 두려움에 휩싸였다. 그러나 그는 과거의 기억에 얽매이지 않기로 결심하고 하루하루를 새로운 기회로 받아들였다. 그는 다시 바다에 나가며 현재에 집중했고 결국 더 많은 물고기를 잡아냈다. 과거의 아픔을 극복하고 현재에 충실한 그의 노력은 결실을 맺었다. 우리 주변에도 현재에 충실한 사람들은 많다. 한 노부부는 오랜 시간 함께 살며 많은 시련을 겪었다. 자식들의 성장 과정에서 생긴 걱정과 경제적 어려움, 건강 문제 등 수많은 고비가 있었지만 그들은 항상 현재에 집중하며 서로를 지지했다. 그들은 과거의 상처를 흘려보내고 미래의 불안을 걱정하지 않았다. 대신 매 순간 서로에게 감사하며 행복을 찾았다. 그들의 삶은 현재에 충실한 덕분에 더욱 빛났다. 우리는 종종 과거의 실패와 잘못된 선택에 매달려 현재의 기회를 놓치기도 한다. 그러나 과거는 이미 지나간 것이며 되돌릴 수 없다. 한 청년이 있었다. 그는 과거의 실패로 인해 자신감을 잃고 주저앉아 있었다. 그러나 그는 현재의 순간에 집중하며 새로운 목표를 세웠다. 그는 매일 작은 일이라도 성실하게 수행하며 현재에 충실하려 했다. 그 결과 그는 새로운 길을 찾았고 성공적인 삶을 살아갔다. 과거의 실패가 그를 지배하지 못하게 하고 현재에 충실한 그의 태도가 그의 삶을 변화시켰다. 미래에 대한 두려움도 우리의 현재를 빼앗아간다. 한 소녀가 있었다. 그녀는 학교에서의 성적과 미래의 진로에 대한 걱정으로 매일 밤을 잠 못 이루었다. 그러나 그녀는 미래의 두려움을 잠시 내려놓고 오늘 하루에 집중하기로 했다. 그녀는 매일의 학업에 최선을 다하며 현재의 순간을 즐기기 시작했다. 그 결과 그녀는 더 나은 성적을 얻었고 진로에 대한 확신도 생겼다. 현재에 충실한 그녀의 노력은 미래를 밝게 했다. 삶의 진정한 의미는 지금 이 순간에 있다. 과거의 후회와 미래의 불안에 얽매이지 말고 현재에 충실하라.
우리 모두는 과거의 기억 속에서 살아갈 수 없고 미래의 두려움 속에서 머물 수 없다. 현재의 순간을 충실히 살아가는 것이야말로 진정한 행복을 찾는 길이다. 지금 이 순간에 집중하고 매 순간을 소중히 여기라. 그리하면 당신의 삶은 더 풍요롭고 빛날 것이다. 욕망에 집착하지 말라. 욕망은 끝없는 고통의 시작이다. 당신의 마음속에 불타오르는 욕망은 마치 바다의 파도처럼 끊임없이 밀려온다. 하지만 그 파도를 따라가다 보면 결국 지치고 만다. 욕망은 결코 만족할 줄 모르며 오히려 더 큰 갈증을 불러일으킨다. 한 상인이 있었다. 그는 더 많은 부와 명예를 얻기 위해 끊임없이 일했다. 매일 새로운 목표를 세우고 그 목표를 이루기 위해 모든 것을 쏟아부었다. 그러나 그가 원하는 것을 얻을 때마다 새로운 욕망이 생겨났다. 더 많은 돈, 더 큰 집, 더 많은 권력. 그가 얻은 것들은 잠시의 만족을 줄 뿐, 곧 더 큰 갈망으로 바뀌었다. 그의 삶은 끝없는 욕망의 소용돌이 속에서 고통스러웠다. 결국 그는 자신이 진정으로 원하는 것이 무엇인지 모르게 되었다. 우리 주변에도 욕망에 집착하는 사람들이 많다. 한 마을의 한 노인은 젊은 시절 큰 부자가 되기 위해 열심히 일했다. 그는 많은 재산을 모았지만 그 재산을 지키기 위해 늘 불안에 시달렸다. 그는 밤마다 도둑이 들지 않을까 걱정하며 잠을 이루지 못했고 결국 건강까지 잃게 되었다. 그의 욕망은 그를 지배했고 결국 그의 삶을 황폐하게 만들었다. 욕망에 집착하지 않는 삶은 어떻게 가능한가? 먼저 자신이 진정으로 원하는 것이 무엇인지 깊이 생각해 보아야 한다. 진정한 행복은 외부의 물질적 소유에 있지 않다. 마음의 평화와 내면의 만족에서 비롯된다. 한 수도승은 물질적 소유를 버리고 자연 속에서 살았다. 그는 단순한 삶을 통해 진정한 행복을 찾았다. 욕망에 집착하지 않고 현재의 순간을 소중히 여기며 살아가는 그의 모습은 많은 사람들에게 큰 교훈을 주었다. 또한 우리는 우리의 욕망을 조절하는 법을 배워야 한다. 욕망은 완전히 없앨 수 없지만 그것을 적절히 다스릴 수 있다. 한 농부는 더 많은 수확을 위해 매일 밭에서 일했다. 그러나 그는 자신의 한계를 알고 휴식과 노동의 균형을 맞추었다. 그는 욕망에 집착하지 않고 자신의 노력에 만족하며 살아갔다. 그 결과 그는 건강하고 행복한 삶을 살았다. 욕망에 집착하지 않는 삶은 결코 쉽지 않다. 그러나 그것은 가능한 일이다. 마음의 평화를 찾고 현재의 순간을 소중히 여기며 진정한 행복을 추구하는 것이 중요하다. 우리의 삶은 욕망에 의해 지배될 때 불행해진다. 욕망을 조절하고 내면의 평화를 찾는다면 우리는 더 행복한 삶을 살 수 있다. 당신의 마음속 욕망을 가만히 들여다보라. 그것이 당신을 어디로 이끌고 있는지 생각해보라. 욕망의 소용돌이 속에서 벗어나 진정한 행복을 찾는 길로 나아가라. 그것이 바로 욕망에 집착하지 않는 삶의 길이다. 자신을 사랑하라. 자신을 사랑할 때 비로소 남을 사랑할 수 있다. 우리의 삶은 타인과의 관계 속에서 이루어지며 그 관계의 시작은 항상 자신과의 관계에서 비롯된다. 자신을 사랑하지 않으면 다른 사람에게 진정한 사랑을 줄 수 없다. 한 마을에 한 젊은 여인이 있었다. 그녀는 다른 사람들을 도우며 살아가는데 큰 보람을 느꼈지만 자신의 내면에 대한 사랑과 이해는 부족했다. 항상 자신을 비판하고 다른 사람의 기대에 맞추려 애썼다. 그러나 그녀의 마음은 점점 지쳐갔다. 어느 날 그녀는 마을의 현자를 찾아가 자신의 고통을 털어놓았다. 현자는 말했다. 당신이 자신을 사랑하지 않으면 그 사랑은 결코 다른 사람에게 온전히 전달될 수 없다. 그 말에 깊이 감명받은 그녀는 자신을 돌아보며 진정한 사랑을 배우기 시작했다. 그녀는 자신의 장점과 단점을 있는 그대로 받아들이며 자기 자신을 이해하고 사랑하는 법을 익혔다. 그 결과 그녀는 더 많은 사람들에게 따뜻한 사랑을 나눌 수 있게 되었다. 우리 모두는 완벽하지 않다. 때로는 자신의 부족함에 실망하고 스스로를 비난하게 된다. 그러나 자신을 사랑하는 것은 그 부족함마저도 있는 그대로 받아들이는 것이다. 한 노인은
자신의 젊은 시절을 회상하며 많은 후회를 했지만 그 후회 속에서도 자신의 인생을 받아들였다. 그는 말했다. 내가 지나온 길은 험난했지만 그 길 속에서 나는 나 자신을 사랑할 수 있는 법을 배웠다. 그의 말은 많은 이들에게 큰 위로가 되었다. 자신을 사랑하는 것은 이기적인 것이 아니다. 오히려 그것은 더 큰 사랑을 나누기 위한 첫걸음이다. 한 농부는 매일 자신의 밭을 가꾸며 땅을 사랑했다. 그는 땅이 주는 풍요로움과 그 과정에서 느끼는 기쁨을 알았다. 그가 땅을 사랑하듯 자신을 사랑하는 것은 자신의 마음을 가꾸는 일이다. 그 마음이 건강하고 풍요로울 때 비로소 다른 사람들에게도 그 사랑을 나눌 수 있다. 또한 자신을 사랑하는 것은 자신을 돌보는 것이다. 한 여인은 매일 아침 일어나면 자신을 위한 시간을 가졌다. 그녀는 차를 마시며 명상을 하고 산책을 하며 자연을 즐겼다. 이러한 작은 시간들은 그녀의 마음을 평화롭게 하고 자신을 사랑할 수 있는 힘을 주었다. 그녀는 그 평화로운 마음으로 다른 사람들에게 더 큰 사랑을 전할 수 있었다. 우리의 삶은 자신을 사랑하는 것에서 시작된다. 자신을 사랑할 때 우리는 비로소 다른 사람들에게 진정한 사랑을 줄 수 있다. 그 사랑은 우리의 삶을 더욱 풍요롭고 행복하게 만든다. 당신의 마음속에 있는 사랑을 찾아라. 그것이 당신의 삶을 밝히고 다른 사람들에게도 빛을 전할 것이다. 자신을 사랑하는 것이야말로 진정한 사랑의 시작이다. 매일 조금씩 나아가라. 작은 노력이 큰 변화를 가져온다. 우리의 삶에서 큰 변화를 이루기 위해서는 일상의 작은 노력들이 쌓여야 한다. 아무리 큰 목표도 작은 발걸음에서 시작된다. 한 농부가 있었다. 그는 메마른 땅에서 농사를 짓기 위해 매일 조금씩 물을 주고 땅을 일구었다. 처음에는 큰 변화가 보이지 않았지만 시간이 지나면서 땅은 서서히 비옥해지고 작물은 풍성하게 자라났다. 그의 작은 노력들이 모여 큰 변화를 일으킨 것이다. 농부는 말했다. 작은 일이라도 매일 꾸준히 하면 큰 변화를 만들 수 있다. 그의 말처럼 우리의 일상 속 작은 노력들이 쌓여 삶에 큰 변화를 가져온다. 우리 주변에도 매일 조금씩 나아가며 큰 변화를 이룬 사람들이 있다. 한 노인은 매일 아침 동네를 돌며 쓰레기를 줍는 작은 일을 시작했다. 처음에는 별다른 변화가 없어 보였지만 시간이 지나면서 그의 행동은 다른 이들에게도 영향을 주었다. 많은 사람들이 그의 행동을 본받아 동참하게 되었고 결국 마을은 깨끗하고 아름다운 모습으로 변모했다. 노인의 작은 노력이 마을 전체에 큰 변화를 가져온 것이다. 작은 노력의 중요성을 이해하기 위해서는 자기 자신에게도 적용해 볼 수 있다. 한 젊은이는 건강을 위해 매일 아침 10분씩 운동을 시작했다. 처음에는 그 10분이 큰 변화를 일으키지 않는 것처럼 보였다. 그러나 몇 달이 지나자 그의 체력은 눈에 띄게 좋아졌고 건강도 크게 향상되었다. 매일의 작은 노력이 결국 큰 변화를 이끌어낸 것이다. 그는 말했다. 매일 조금씩 나아가는 것이 중요하다. 그 작은 변화들이 쌓여 큰 성과를 만든다. 또한 매일 조금씩 나아가는 것은 마음의 평화와 성취감을 준다. 한 예술가는 매일 조금씩 그림을 그리며 작품을 완성해 나갔다. 처음에는 작은 스케치에 불과했지만 시간이 지날수록 그의 작품은 아름다운 그림으로 완성되었다. 그는 매일 조금씩 나아가는 과정에서 큰 만족과 성취감을 느꼈다. 그의 작품은 작은 노력들이 모여 만들어낸 예술이었다. 우리의 삶에서 큰 변화를 이루기 위해서는 하루하루의 작은 노력들이 필요하다. 큰 목표를 이루기 위해서는 매일 조금씩 나아가야 한다. 그것이 바로 큰 변화를 가져오는 비결이다. 당신도 매일 조금씩 나아가는 작은 노력을 시작해보라. 그 작은 노력들이 쌓여 당신의 삶에 큰 변화를 가져올 것이다. 매일 조금씩 나아가는 그 발걸음이 결국 당신을 더 나은 곳으로 이끌 것이다. 작은 노력들이 큰 변화를 만들어내는 힘을 믿고 오늘도 그 한 걸음을 내딛어 보라. 매 순간 감사하라. 감사는 마음의 풍요로움을 가져온다. 우리의 삶은 때로 힘들고 지치지만 매 순간 감사하는 마음을 가지면 그 안에서도 풍요로움을 찾을 수 있다. 한 마을에 작은 밭을 가꾸는 농부가 있었다.
그는 매일 아침 일찍 일어나 밭을 돌보며 하루를 시작했다. 비록 그의 밭은 크지 않았고 수확도 많지 않았지만 그는 매일 땅과 햇빛 그리고 그 안에서 자라는 작물들에 대해 감사했다. 그의 감사하는 마음은 작은 밭을 풍요롭게 만들었다. 수확의 양이 많지 않더라도 그는 항상 웃으며 말했다. 이 작은 밭에서도 충분히 행복을 느낄 수 있다. 그의 감사하는 마음은 그에게 만족과 평화를 가져다 주었다. 우리 주변에도 감사하는 마음으로 살아가는 사람들이 있다. 한 노부부는 평생을 함께하며 크고 작은 어려움을 겪었다. 경제적인 어려움과 건강 문제 등 수많은 시련이 있었지만 그들은 항상 서로에게 감사했다. 서로를 바라보며 당신이 있어 내가 행복하다고 말하는 그들의 모습은 주변 사람들에게도 큰 감동을 주었다. 그들의 감사하는 마음은 그들뿐만 아니라 주변 사람들에게도 긍정적인 영향을 미쳤다. 감사는 우리의 삶을 바꾸는 힘이 있다. 한 여인은 매일 아침 감사일기를 쓰기 시작했다. 그녀는 하루 동안 감사한 일들을 적어 내려갔다. 처음에는 작은 일들, 예를 들어 따뜻한 햇살이나 친구의 작은 친절에 대해 감사했다. 시간이 지나면서 그녀는 더 큰 감사의 이유들을 발견하게 되었다. 가족과의 시간, 건강, 그리고 일상의 소소한 행복들이 그녀의 감사 목록에 추가되었다. 그녀는 감사하는 마음이 그녀의 삶을 더욱 풍요롭게 만든다고 느꼈다. 감사는 또한 어려운 시기를 이겨내는 힘이 된다. 한 젊은이는 큰 실패를 겪고 좌절했지만 그 속에서도 감사할 이유를 찾으려고 노력했다. 그는 자신의 실패를 통해 배운 것들에 대해 감사했다. 그 경험들이 그를 더욱 강하게 만들고 새로운 도전들을 준비하게 했다. 그의 감사하는 마음은 그에게 다시 일어설 수 있는 힘을 주었다. 우리의 삶에서 감사할 이유는 어디에나 있다. 비록 지금 당장 큰 어려움에 처해 있다 하더라도 작은 일에 감사하는 마음을 가지면 그 속에서 풍요로움을 찾을 수 있다. 감사는 마음의 풍요로움을 가져오며 그 풍요로움은 우리의 삶을 더욱 빛나게 한다. 매 순간 감사하는 마음을 가지면 당신의 삶은 더욱 풍요로워질 것이다. 감사하는 마음으로 오늘 하루를 시작해보라. 작은 일에 감사하며 그 감사의 마음이 당신의 삶을 어떻게 변화시키는지 경험해보라. 작은 변화부터 시작해보자. 작은 감사의 마음이 모여 큰 행복을 만들고 매일 조금씩 나아가는 노력이 결국 큰 변화를 가져온다. 욕망에 집착하지 않고 자신을 사랑하며 현재에 충실하는 삶을 살아가면 우리 삶은 더 풍요롭고 의미 있게 변할 것이다. 우리는 고난 속에서도 평안을 찾을 수 있다. 지혜를 마음에 새기고 실천한다면 지친 인생도 밝고 희망찬 길로 나아갈 수 있을 것이다. 우리 모두가 새로워지고 더 나은 삶을 살아가기를 바란다.